요즘엔 좀 이상하게 원동력이라고 뭔가 이렇게 할 만한 게 사실은 없어요. 원래는 새벽에 차 진짜 아예 없을 때 기다려왔던 어떤 아티스트의 앨범이 나왔다든가 하면 그걸 이제 풀로 이렇게 틀고 달릴 때가 많았었어요. Hey man, 어서 타시게. 할로 할로. 아휴, 뭔가 맨날 타는 차인데 엄청 어색하네. 그래? 가자. 낮에부터 갔었으면 좋았을 텐데 이제 시간대가 안 맞아가지고. 그러게 말이야. 그래도 자주 보는 편이다. 우리 많이 보는 편이지. 일주일에 한 한두 번씩은 보니까. 세 번 볼 때도 많지. 야, 우리 내내 본 적도 있어. 막 4일 내내 본 적도 있어. 일단 다미아는 제가 사회에서 만난 친구 중에서 제일 친한 친구고, 그러니까 이제 무명이었을 때 당시부터 음악을 같이 시작한 친구고, 같이 아이돌 작사도 많이 참여했고, 그 친구가 메이크어위시도 같이 작업했고, 앞으로도 계속 저랑 음악을 계속 함께할 예정이고, 확실히 좀 음악이 없어서 정적이니까 계속 말만 하게 되네. 네 노래로 틀자니까. 내 노래? 근데 진짜 우리 둘이 이거 듣는 거 진짜 민망한데. 밤에 네 노래는 자자? Baby, I want you smiling. 어디 가고 싶어? I really want, no. 궁금해 하루 종일. 라이브 해주는 거야? 라이브 해줄게. I really want, no. 야, 이때가 코로나 때여가지고 밖에서 한 번도 라이브 해본 적 없음. 이 노래를 얍. 내 주변에서 다 제일 좋아하는 노래가 이 노래더라고. 좀 캐주얼한 느낌이 있잖아. 뭔가 이렇게 어렵게 듣는 류의 음악이 아닌 것 같아. 우리 엄마는 어렵대. 그래? 나는 내가 쉽게 느꼈는데, 쉽다고 생각을 했는데 아닌 사람들이 은근 많아. 되게 어렵다고도 얘기해주고. 그리고 이게 이때 앨범의 뮤직비디오가 3개로 나눠가지고 스토리를 쫙 이어놨잖아. 근데 모르는 사람 엄청 많더라. 그 뮤직비디오 되게 잘 찍었는데. 끝내주지. 김양기 배우님 나와주셔서, 역할이 로봇이잖아 내가. 로봇 연기를 하는데 엔진 내지 말자. 이건 다시 갈 수 없다. 막 다시 갈 수 없다. 그게 그대로 나와 있는 표정이 뮤직비디오에 있어. 오히려 나은 거 아니야? 그래서 완벽한 로봇 연기가 가능했어. 오히려 좀 뻣뻣하게 해야 되니까. 완전 완벽한 로봇 연기. 오히려 좋아하네. 그럼 한 번도 이 친구랑 싸워본 적이 없어요. 그냥 작업에 대해서 서로의 의견 대립이 있던 거는 있는데 한 번도 감정적으로 다퉈본 적이 없어요. 알고 지낸 지가 그래도 거의 한 7, 8년이 돼 가는데 그냥 잘 맞는다라는 표현이 제일 맞을 것 같아요. 오, 예스. 내가 원하던 뷰야. 내가 원하는 느낌. 그럼 우린 뭘 하면 돼? 우리? 응. 너 도끼질 안 해봤댔지? 어. 나 도끼질 하는 거 보여줄게. 예전에 민박집 같은 데에서 장작을 직접 떼올 수 있더라고요. 그래가지고 그때부터 장작을 팼는데 좀 재밌더라고요. 그래서 그때부터 그 민박을 가면 알아서 도끼를 주세요, 사장님이. 이렇게. 무슨 느낌인지 알겠지? 시도해보라고. 내가 할 수 있을까? 보기를 보여줬으니까. 헛스윙 할 것 같은 위치인데. 그렇지. 그 상태로 이제 쭉 들어서 그대로 그냥 떨어지면 돼. 툭. 박혔는데? 심한데? 오, 그치. 된 거야? 된 거야. 재밌지? 재밌는 거. 약간 한 번에 딱 쪼개질 때 좀 그 묘미가 있지. 쾌감이 있네. 내가 이것 때문에 도끼질을 매우 좋아한다. 이거 도전? 그거? 그건 거의 밑에 받침대보다 더 두꺼운데? 남자는 보여줘야지. 오. 강력한데? 됐어? 오. 잘하네. 잘한다니까. 다 부셔라. 이 정도 태웠으면 될 듯. 그래? 허리가 너무 아파.
불이 아예 이제 타 오르네. 물씬 오르네. 진짜 멍 때리게 되네. 이거 좋지 않아? 좋은 것 같아. 오히려 뜨거운 걸 보고는 있지만 조금 차가워진 머리로 막 이것저것 좀 더 넓게 생각할 수 있게 돼서 괜찮은 것 같더라고. 나 은근 진짜 불멍 엄청 많이 했는데 너가 그때 한 번도 없었구나. 야 그럼 너랑 나랑 뭐 해봤냐? 만나서 얘기하는 거 빼고 우리 특별한 거 해본 적 있어 너랑 나랑? 없던 것 같아. 그 질문을 우리가 20대 초반부터 지금까지 매일 했었잖아. 우리 뭐 할까 맨날 만나면은. 아 우리- 그거를 카페에서 그 얘기를 했지. 카페 간 이유가 그거잖아. 그러고서 끝까지 한 게 없어. 그냥 얘기만 하다 들어왔지. 아 맞아. 나만 이제 너가 모르고 있는 내 지인들한테 너를 소개할 때 유대 관계가 엄청 대단한 것처럼 항상 설명을 한단 말이야. 근데 막상 지금 너랑 와서 얘기를 해보니까 우리가 유대를 쌓을 게 진짜 말 빼고 그러니까 말이 우리 다 했네. 너랑 나랑. 그게 제일 중요한 거 아니야 결국엔? 그런 말이 통한다는 게 생각보다 어렵잖아. 맞아 그런 사람 많이 없잖아 살다 보면. 맞아. 야 고기 먹자. 아 그래. 얘 하나는 있어줘야지. 매우 강력해 보이는데? 너무 강력한 것 같은데? 아니야. 직화. 그냥 불로 지지고 있는데? 그래서 자, 잠깐만 다시 올려봐봐. 옥수수 금방. 오이씨. 탔는데 와우. 옥수수가 숯이 됐어. 옥수수. 옥수수 그냥 다 뒤집어야겠네. 탄 게 제일 맛있지. 와 이거 누가 보면 우리 진짜 고기 못 굽는 줄 알겠다. 못 굽는 거 아니야? 아니야. 이제 약간 이제 내가 지금 너한테 막 아, 얘기도 걸고 말도 걸고 이러니까. 그래 원래 말 안 하고 내가 집중하면 잘한단 말이야. 이금. 맛있음? 겁나 맛있는데? 맛있는데? 옮겨서 먹자. 그냥 알맞게 익었네. 응. 옮겨서 먹자. 네. 요. 엄청 많네. 엄청 많아. 먹자. 그래. 수고했다 오늘하고. 아 내가 수고했구나. 운전 네가 했는데 뭐. 각자 알아서 따라. 맛있어? 예. 수고하셨습니다. 수고했어. 잘 먹겠습니다. 잘 먹겠습니다. 너 그거 응. 기억나? 뭐. 그 우리 음악 이제 관두고 아, 베트남 가서 삼겹살집 하자고 했잖아. 나중에 이 정도 맛만 나면은 성공하겠다. 이 정도만 하면 대박이지. 나 용식이 형이랑 막 응. 얘기하다가 나와 음악 관두고 싶다고. 응. 그때 제일 가까이 있던 사람도 너였잖아. 그렇지. 근데 그거 알지? 뭐. 그러니까 내가 이 말하기 전에 너가 나한테 음악 이제 그만해야 될 것 같다고 나한테. 기억나지? 너 찾아갔을 때. 정확히 그러고 나서 이제 한 1, 2년 뒤에 내가 이제 너한테 얘기를 한 거잖아. 그렇지. 그만해야 될 것 같다. 예, 그런 시기들이 다 있는 것 같아 사람들이. 그때 나 너 아니었으면 아마 관뒀을 거야. 내 생각엔. 고럼. 위로가 많이 됐지. 네가 약간 그런 걸 잘 하는 것 같아. 다른 사람들 얘기 들어주고 위로해주고. 네 노래들도 약간 그런 거 많잖아. 근데 이제 네가 혼란스러워하니까. 그래서 더 그런가? 네가 너한테 너무 엄격해서 그래 내 생각에. 맞아, 네가 그 얘기 많이 해줬어. 나는 그렇다고 생각해. 그냥 넘어가는 게 없잖아. 네 음악에서 특히 마음에 안 드는 게 있으면 그 해결될 때까지 해야 되잖아. 몇 시간이 걸리든. 뭔가 그런 데서 어떤 소진이 막 생기고 하는 게 아닐까. 감정에. 그치. 너 요새 되게 그런 말 자주 했던 거 알지? 내가 이거밖에 안 되나. 또 맨날 그 얘기 많이 했잖아. 내가 너 스스로 너한테 되게 실망한 듯이 그렇게 했었잖아. 아 근데 진짜 그 소리 너무 많이 했어. 근데 원래는 그런 진짜 그 생각 한 번도 해본 적 없다. 아 이거 내가 좀 부족하니까 연습해서 고쳐야지. 막 이랬단 말이야. 근데 요즘엔 그냥 이게 안 되면 그 생각까지 안 넘어가. 그냥 이것밖에 안 되나? 막 계속 이렇게만 돼.
특히 나 녹음할 때 엄청 약해지는 거 알지? 막 구림의 끝을 내가 거기서 다 보여주잖아 녹음할 때. 하다가 좌절해서 진짜 막 무릎 꿇고 이러잖아. 막 이러고. 그러니까 내가 생각했을 때 막 늘질 않는 것 같고, 그러니까 늘더라도 막 더디고. 네가 널 너무 많이 들어서 그래. 음악하는 사람들 자기 음악이 좋기가 어렵잖아. 그런 매너리즘이 아닐까? 너한테 온? 난 네 노래가 안 좋았던 적은 딱히 없는 것 같아. 항상 좋았지. 감동인데. 내가 맨날 얘기하잖아. 그 말 하는 거 나 뜨거워서 잘 못하겠는데 일부러 하는 거야. 특히나 요새 뭔가 확신이 없는 것 같아서. 아 좋아. 잘하고 있다고 생각해. 난 좀 관대해져봐. 요즘엔 좀 이상하게 원동력이라고 뭔가 이렇게 할 만한 게 사실은 없어요. 그러니까 동기가 없고 못하겠다는 소리가 아니라 그냥 원동력을 오히려 찾고 싶어서 좀 더 움직여보고 있는 듯한 느낌이 큰 것 같아요. 댓글 나오면은 가사랑 사연이랑 다 같이 주실 거란 말이야. 내가 들려줬던 사람들이랑 똑같이 느껴서 잘 써주시겠지? 그럼 공감 많이 가지 않겠냐? 요즘이 특히나 그런데. 그런 사람 많지. 그치? 요새 매너리즘 온 사람들이 내 주변에 많은 것 같아. 전반적으로도. 번아웃 거리고 프로젝트라는 덕분에 내가 나와가지고 이 사람 저 사람 만나면서 막 경험하고 이러니까 모르겠어. 이게 무슨 막 특별한 막 솔루션이 생겨서 막 치료가 됐습니다. 이건 거짓말인 거고, 대신에 요 잠깐 짧은 순간에 이 정도로 바뀔 수는 있는 거잖아. 그게 중요하지. 너무 갇혀 있었어. 더 놀러다니자 우리처럼. 나를 짠해야겠다. 함께 해줘서 고마워. 왜? 어? 왜? 너무 어색한데? 고맙다고 해야지. 그래. 내가 평소에 너한테 고맙다고 한 적이 나 있겠니? 고맙다. 수고했다. 수고했어. 너 지금 불멍 때리기 좋지? 음. 이 상태로 들어보자. 거기까지만 흐릿한 내게서 떨어지고 있는 내 빗물이 너에게 닿을까봐 두려워. 밀어내는 것조차 너무 어려워. I've been thinking am I crazy? 어디서부터가 문제인지 내 걸음 속도에 맞춰 따라오는 비바람이 괜시리 고치지 않을 것만 같은 느낌. 난 아무렇지도 않아 익숙해지니까 너에게는 고된 하루가 되겠지만 비만 쏟아지는 오늘이 지나고 나면 내일은 맑아질 거야. 난 아직이지만 2절 잘 나오길. 2절 잘 나오길. 2절 잘 나오길. 아, 이미 잘 나왔어. 저랑 같은 기분을 느끼고 계신 분들이 혹시라도 계시다면 같이 공유하고 공감했으면 좋겠습니다. 같이 위로받았으면 좋겠고, 저도 위로를 받고 싶어서 만든 노래고 그거를 해소하고 싶고 해결하고 싶어서 만든 노래이기 때문에 많은 기대 부탁드리고 재밌게 들어주셨으면 좋겠습니다. 감사합니다. 짝짝짝짝짝. 다가오지만 거기까지만 흐릿한 내게서 떨어지고 있는 내 빗물이 너에게